কেডা সুলতান? হ্যালো মাই, আসসালামু আলাইকুম। অয় গো মাই, বালা আছি। তুমি বালা নি? তোর কিতা মাইর কথা একবারটাও মনো অয় না? আর একটা দিন আছে ইদর, বাড়িত আইতে না নি বেটা? না, আমি আইতাম পারতাম না এইবার, বুঝছো নি? ইদর সময় আমার কলেজো লেখাপড়ার চাপ। আর ইতা চিন্তা করিও না, আমরার কলেজো অনেক কুরবানি অয়, অনেক মাংস আছে। ই কিতা কস বেটা? হ্যাঁ? আইতে নায়? ইয়া আল্লাহ। মাইয়ে কত আশা করি মাংস লইয়া বইমু। তুই বাড়িত আইস রে পুত। তোর কাছে মাইর আর কুন্তা চাওয়ার নাই। 10 মাস 10 দিন তোরে পেটো ধরছি, বড় আশা করি রে পুত। আর তুমি মাই চিন্তা করিও না, আর কান্দিও না। আচ্ছা, তে ঠিক আছে, আর বালা থাকো। আসসালামু আলাইকুম। আচ্ছা রে বাবা, আচ্ছা। আল্লাহ। কই রে, ও বত্তিশ, বত্তিশ। কিতা মামু? আইও মামু, নামাজো যাইতাম। না, না, আমি যাইতাম না। আইও কেনে। আমার ইদর কাপড় নাই, বাপ থাকলে তো লইয়া দিলা অইলে। আইও, নামাজ তুমি মামু অইয়া লইয়া দিতে পারলায় না। কাপড় না অইলে ইদর নামাজ পড়া যায় না নি? না, না, আমি যাইতাম না। বত্তিশ, আও বাগনা, আমরা যাই নামাজো। গরিবর কুলো জন্ম লইছি রে বাবা, কাপড় না অইলেও আমরার নামাজ অইবো। আইও, পুরান জামা কাপড় পিন্দিয়া নামাজটা পড়িয়া আর মাংস উংস লইয়া আমরা আইমু। আচ্ছা মামু, চলো। আচ্ছা বাগনা, আও, নামাজ শেষ অই যার, নামাজ পড়িলাই, বাদে মামা দিমুনে তুমারে লইয়া। তুমি তো আর দিতরায় হতি ফিরে গেছে। আচ্ছা মামা, আইও। ও সুলতান ভাই, তুমি লউক্কা, আমরারে নমাজো নেউক্কা লগে। আইও ভাই। বালা নি ভাই? ওই, আইজ নমাজ কটাত জানো নি? কি জানো বা ভাই, আমিও তো রাইত উঠিছি 3টার সময়, আমি তো আর হুনছি না কটার সময় লাঞ্চ করছো, কটার সময় নমাজ। কিতা রে, তুই নতুন কাপড় লইছত নায় নি? নয়া পুরান দি কিতা করতায়? আমরা গরিবর লাগি আর ইদ আছে নি? ইদ হকলর লাগি সমান। ও বন্ধু, ঠিক কথা কইছো। আইও, নমাজর সময় আর কি, আইও, নমাজো যাই। নমাজো যাই। ও ভাই, আমরারে এক মাজা মাংস দে রে ভাই, নেকি ভাই ভাই। তোরে আমরা কিতা দিতাম বে? আগে আমরা আত্মীয় স্বজনরে দিয়া লই, বাদে রইলে এমনেউ তোরে দিমু। গরিবরে অলা অবহেলা করলায় নি রে ভাইয়াইন। আগে তুমরার কুটুম বড়, আর আমরা গরিব অকল। ইয়া আল্লাহ। ও বা, দুঃখ পাইও না রে, আমি সব দেখছি পিছন থাকি। আমার বাড়ি কুরবানি দিছি, তুমি আইজকু যাইও, তুমারে আমি মাংস দিয়া দিমু, বুঝছো নি? আর খুশ মনে থাকিও, এই আর কি। ও বা সুলতান, কিতা খবর, ইবার ইদো বাড়িত উড়িত গেলা না, মন উন খারাপ দেখি। চেয়ারম্যান সাব, বাড়িত গেছি না, আসলে গরিব অইয়া জন্মিলে বড় দুঃখ কষ্ট যন্ত্রণা। আইজকু একটা ইদর দিন, যে বড় কষ্ট করিয়া সব বন্ধু বান্ধব বাড়িত গেছইন, সবে জানে আমিও বাড়িত, কিন্তু আমি বাড়িত গেছি না। আপনে দেখছইন, আমার কাছে ওটাও অনুরোধ রইলো যে আমার বন্ধু বান্ধবরে কইবা না যে আমি বাড়িত গেছি না। আর আমার মায়ে বড় কষ্ট করি আমারে লেখাপড়া করাইরা, আইজ কলেজো পড়রাম, ওটাও আপনার কাছে আমার অনুরোধ। ভাতিজা, মনো কষ্ট আনিও না, গরিব অইলে কিতা অইলো, গরিব আল্লাহ সবর লাগি সমান। আও আমার বাড়ি ইদ করবায়, কুনু কষ্ট মনো মাঝে আনিও না। আও আমার লগে আও।